హాయ్ వెల్కమ్ బ్యాక్ టు సీతతో తీసి కాదు. ఇవాళ నేను కాకినాడలో ఉన్న ఒక ఫ్యామిలీ మల్టీకజిన్ రెస్టారెంట్ని ఎక్స్ప్లోర్ చేయడానికి అయితే వచ్చాను. అదే అదిరా మల్టీకజిన్ రెస్టారెంట్. సో రెస్టారెంట్లో ఫుడ్ ఎలా ఉందనేది ఎక్స్ప్లోర్ చేద్దాం. కమ్. ఈ రెస్టారెంట్ లొకేషన్ వచ్చేసి కాకినాడ మెయిన్ రోడ్లో వినాయకుడి టెంపుల్ ఎదురుగుండా, ఇంకా పీటర్ ఇంగ్లాండ్ అని బోర్డు కూడా ఉంటుందండి. ఆ పక్కనే ఈ అదిరా ఫ్యామిలీ మల్టీకజిన్ రెస్టారెంట్ అయితే ఉంది. ఇంకా ఈ రెస్టారెంట్లో ఫుడ్ అయితే నాకు చాలా నచ్చిందండి. మెయిన్గా స్టార్టర్ అయితే ఎక్కడ తినలేదు, అలాంటి స్టార్టర్ అంత టేస్టీగా ఉందన్నమాట. చాలా చాలా నచ్చింది. నేనైతే ఆ స్టార్టర్ కోసమే స్పెషల్గా మళ్ళీ మళ్ళీ వెళ్ళాలని కూడా అనుకుంటున్నాను, అంత బాగుంది అది. ఇంకా కింద కూర్చోలేదు, కానీ కిందేం మనకి థీమ్స్ ఉండవండి, పై సెక్షన్లోనే థీమ్స్ ఉంటాయి. మనం లేట్గా వెళ్తే పై థీమ్స్ అన్నీ ఫిల్ అయిపోతాయి, కిందనే కూర్చోవాల్సి ఉంటుంది. వెళ్ళగానే అక్కడ సెంటర్ ఆఫ్ అట్రాక్షన్ వచ్చేసి బుద్ధుడి విగ్రహం అనమాట. పచ్చని చెట్లు మధ్యలో బుద్ధుడి విగ్రహం. ఇంకా పై సెక్షన్లో థీమ్స్ ఉంటాయని చెప్పాను కదా, సో అక్కడికి వెళ్ళంగానే మనకి అక్కడ గార్డెన్ థీమ్, ఇంకా కార్ట్ థీమ్ అంటే ఎద్దుల బండి థీమ్, గార్డెన్ థీమ్ రెండు కనిపిస్తాయండి. మేము కొంచెం త్వరగా వెళ్ళాం కాబట్టి, అంటే ఎవరు వెళ్ళలేదు అప్పటికి, అసలు మేము వెళ్ళేసరికి అయితే ఎవ్వరు లేరు. ఫస్ట్ మేమే, అప్పటికి మాకు ఈ కార్ట్స్ కూడా ఫ్రీగానే దొరికాయి. సో మేము కార్ట్లోనే కూర్చున్నామండి. గార్డెన్ థీమ్ ఇది. కార్ట్ థీమ్లో కూర్చున్నప్పుడు మనం హ్యాపీగా ఎంజాయ్ చేసుకుంటూ తినచ్చు. ఎందుకంటే ఆ కార్ట్స్ ఉన్న చోటనే కదా మన రెస్టారెంట్ బయటకు కనిపించే వాటర్ ఫ్లో, అంటే గ్లాసెస్ మధ్యలోంచి ఉండే వాటర్ ఫ్లో కనిపిస్తూ ఉంటుందన్నమాట. సో అది చూస్తూ పీస్ఫుల్గా తినచ్చు అనమాట. నాకైతే ఫుడ్ చాలా నచ్చిందండి. ఇక్కడ సిగ్నేచర్ డిష్ చెప్పాను కదా, అది చాలా బాగుందన్నమాట. కరివేపాకు చికెన్, అది దాని పేరు ఏదో ఉందండో, వీడియోలో ఉంటుంది చూడండి. చాలా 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 నచ్చింది నాకైతే. సో మీరు కూడా తప్పకుండా వెళ్ళి ట్రై చేయండి అక్కడ సిగ్నేచర్ డిషెస్ అనేవి. సో వీడియో చూడండి కంటిన్యూగా. మేమిద్దరం అయితే చక్కగా ఇలా అట్లా సెటిల్ అయిపోయాం. బ్యాక్ చూడండి, అలా వాటర్ అద్దాల్లోంచి ఫ్లో అవుతూ భలే అట్రాక్టివ్గా కనిపిస్తుంది. అంటే తింటూ ఇవన్నీ ఎంజాయ్ చేయొచ్చు కదా, చక్కగా బాగుంది. మామూలు వీక్ డేస్లో అయితే మార్నింగ్ ఏ టైంకి ఓపెన్ చేస్తారు? మార్నింగ్ 3:30 4 ఏంటండి రెసిపీ నేమ్ ఇది? కరియాపత్తా ముర్క్. కరియాపత్తా ముర్క్. మళ్ళీ నైట్ 10:30 11 7 నుంచి లేదంటే 6 నుంచి? కరియాపత్తా ముర్క్. సో ఫస్ట్ పీస్ టేస్ట్ చేస్తున్నాను. ఈ ఎక్స్ప్రెషన్ కోసం నువ్వేం చెప్తావు అని వెయిటింగ్. స్పైసీగా, అంటే మేము కావాలనుకున్నట్టు స్పైసీగా, కరివేపాకు ఫ్లేవర్లో అద్దరిపోయింది డిష్ అయితే. మయోనీస్తో టేస్ట్ చేద్దాం. ఇది మీకే తినండి. యాక్చువల్గా ఒట్టిగా తింటేనే ఫ్లేవర్ అద్దరిపోయింది. అది కర్డ్ పుదీనా చట్నీ అనుకుంటా, బాగుంది. ఇంకా కూడా అందులో అయితే కంప్లీట్గా కర్రీ లీవ్స్ ఫ్లేవర్ అయితే బాగా తెలుస్తుంది. మీకు తెలుస్తుందా? కరివేపాకు పుదీనా భలే ఉంది. సాఫ్ట్ అండ్ జ్యూసీ కూడా కదా. ఇది ఇప్పటి వరకు ఎప్పుడు తినలేదు, ఫస్ట్ టైం కదా శివ, మనం ఎక్కడ ఈ డిష్ చూడలేదు, తినలేదు కూడా, ఫస్ట్ టైం. బాగుంది. రెస్టారెంట్లో తప్పకుండా ట్రై చేయండి. ఎమ్మి
అంటే స్పెషల్గా కరివేపాకు ఫ్లేవర్. స్పైసీ లవర్స్ అయితే బాగా ఇష్టపడతారు. అంటే మీకు స్పైస్ తక్కువ కావాలంటే తక్కువగా కూడా చేసిస్తారు. డిష్ అయితే 8 పీసెస్ వచ్చాయి. బొజ్జు నిండా తినచ్చు. పొట్లం బిర్యానీ అంటే ఇలా ఆమ్లెట్ ర్యాప్లో మటన్ కీమా ఇంకా ప్రాన్సే కదా అన్నారు. మిక్స్డ్ బిర్యానీ అన్నమాట ఇది. వీళ్ళ అథెంటిక్ డిష్ ఇది. చికెన్ కర్రీ. ఇది చికెన్ కర్రీ ఇలా ఆమ్లెట్ ర్యాప్లో. ఇదిగోనండి, ఈ ఆమ్లెట్ ర్యాప్లో బిర్యానీ ఉంది, ఈ ఆమ్లెట్ ర్యాప్లో చికెన్ కర్రీ ఉంది. ఇది చికెన్ కర్రీ, ఇది వచ్చేసి బిర్యానీ. టేస్ట్ చూద్దాం. సరే, ఫస్ట్ నేనైతే టేస్ట్ చేసేస్తానండి. ప్రాన్ పీస్ పెట్టుకుంటున్నాను. కొంచెం మటన్ కీమా కూడా ఉంది ఇందులో. కొంచెం చికెన్ కర్రీ ఫస్ట్ బిర్యానీ టేస్ట్ చేస్తాను, ఓకేనా? బాగుంది, ఫ్లేవర్ఫుల్గా ఉంది బిర్యానీ అయితే. సో ఆమ్లెట్ మిక్స్ చేస్తుంది. విత్ ఆమ్లెట్ టేస్ట్ చేద్దాం. సో ఇప్పుడు కొంచెం చికెన్ కర్రీ అండ్ ఆమ్లెట్తో టేస్ట్ చేద్దాం. కొంచెం స్వీట్ లాగా. మెయిన్ బిర్యానీలో హైలైట్ ప్రాన్స్, ఎందుకంటే ఎక్కువ ప్రాన్ ఫ్లేవర్ బాగా తెలుస్తుంది బిర్యానీ కదా. ప్రాన్ ఫ్లేవర్ బాగా తెలుస్తుంది కదా. సో నాకేమో ఆనియన్ లేకుండా ఎక్కదు బిర్యానీ. సో ఎవరికన్నా పెద్దగా స్పైస్ వద్దు, మాకు నార్మల్గా ఉండాలంటే ఈ కర్రీతో కలుపుకుంటే లెవెల్ అయిపోతుంది. అది ప్లెయిన్ ఆమ్లెట్ అనుకుంటా, ఓన్లీ విత్ పెప్పర్ పౌడర్ అంతే. థ్యాంక్ యూ. బాగుంటుంది. మీకు కావాలా పొట్లం బిర్యానీ? తీసుకోండి, మళ్ళీ పెట్టలేదని తిట్టుకుంటారు. మీకు పొట్లంలో ర్యాప్ చేసి ఇస్తానండి, చక్కగా మడత పెట్టిస్తాను మీకు. మీకు అంటే మీ పేరు చెప్పి నేనే తినేయాలి కాబట్టి తినేస్తున్నాను. చెప్పిన నాకు ఎప్పుడు ఎక్కువైనా వేస్ట్ చేయకూడదు కాబట్టి శివాకి తినిపించేస్తాను. ఇప్పుడు అది చేద్దాం. శివ ఆపట్టండి. ఏదో కుట్ర జరుగుతుంది. ఏం లేదు, కుట్ర ఏమైనా చేసానో చెప్పండి. ఏం లేదు. ఫైనల్గా అయితే ఫుడ్ కంప్లీట్ చేసేసాము. చాలా బాగుంది ఫుడ్, ఇంకా ఎక్కువైపోయింది కూడా. క్వాంటిటీ అయితే చాలా వచ్చింది, మాకు ఎప్పుడు మిగిలి కన్నా ఎక్కువ మిగిలిపోయింది కూడా. సో తప్పకుండా ఈ రెస్టారెంట్కి అయితే విజిట్ చేయండి. ఫుడ్ అయితే చాలా బాగుంది. మేము సెలెక్ట్ చేసుకున్న సిగ్నేచర్ డిషెస్ కూడా టేస్ట్ చేయండి, బాగున్నాయి టేస్ట్. ఏ రెస్టారెంట్కి వెళ్ళినా లాస్ట్లో ఇష్టమైన పార్ట్ ఏంటో తెలుసా నాకు? అవే, అదొక సరదా అనమాట. కొన్ని ఇలా తినేసి శివ అయితే పొట్లాలు కట్టి టేబుల్లో కూడా పెట్టుకుంటారు. మీకు చూపిస్తానండి.
మీకు ఎప్పుడైనా చూపిస్తాను అలాగే చెప్తారు ఇంతంత పొట్లాలు కట్టుకొని పెట్టుకుంటారండి బాబు. లేదు. నువ్వు చేర్చపోండి ఎందుకు నాకు చెప్తా. నాకు అసలు జేబులు ఉంటాయా పెట్టుకోవడానికి? నువ్వు బట్టలు అంటే నా జేబులో పడుతుంది. ఎవరి జేబులో పట్ల ఉందో వాళ్ళదే ఉంటుంది. చూడండి ఆల్రెడీ ఒక స్పూన్ తీసుకున్నారు, నాకులే నమ్మలేశారు. ఇప్పుడు చూడండి మళ్ళీ వేసుకున్నారు. ఎందుకు అలాగో బాగా చెప్పండి. ఫుడ్ ఎలా ఉంది చెప్పండి ఓవరాల్గా. ఫుడ్ ఇక్కడ సర్వింగ్ ఎక్స్పీరియన్స్ ఏంటి అది మొత్తం తినేదాకా రావా? మీరు చెప్తారు చెప్పరా? ఏం చెప్పాలి? ఈ హోటల్లో మీ ఎక్స్పీరియన్స్ ఎలా ఉంది? బాగుంది. అంబియన్స్ ఎలా ఉన్నాయండి? వెరైటీగా ఉంది. 2 వెరైటీలో ఉన్నాయి. 3వ వెరైటీ పెట్టమన్నా. కింద ఉంది కదా హార్ట్స్ది, కింద హార్ట్స్ది ఉంది కదా. అది హార్ట్ జస్ట్ గ్లాస్ కాదు. హార్ట్లో వెళ్ళి కూర్చున్నావా? లేట్లే కానీ సర్వింగ్ బాగానే చేశారా? ఫాస్ట్గానే తెచ్చారా? ఫుడ్ ఫాస్ట్గా ఇచ్చారు, బాగున్నాయి. ఇంకేమైనా చెప్పాలనుకుంటున్నారా మా ప్రేక్షకులకి? అందరూ ఒకసారి ట్రై చేయండి. అందరు కాకపోయినా కొందరు, లేదంటే ఒకరోజు. కాకినాడలో ఉన్న వాళ్ళు తప్పకుండా ట్రై చేయండి. బయట ఊరోళ్ళు ఎప్పుడన్నా ఇక్కడికి వచ్చినప్పుడు తప్పనిసరిగా ఈ రెస్టారెంట్కి వచ్చి ఖచ్చితంగా మేము ట్రై చేసిన కరివేపాకు చికెన్ ఏదో ఉంది కదా, ఆ డిష్ అయితే తప్పకుండా ట్రై చేయండి. ఇక్కడికి వచ్చి కరివేపాకు చికెన్ కావాలని చెప్పి అర్థం చేస్తారు. పర్లేదు, ఇక్కడ స్పెషల్ డిష్ అండి, అది అడిగితే ఇస్తారులే. వాళ్ళని అడిగిన వాళ్ళు సజెస్ట్ చేస్తారు. బాగున్నాయి. బాగా చెప్పండి. అయితే హాయ్, సబ్స్క్రైబ్ చేసుకోండి ప్లీజ్ సబ్స్క్రైబ్. నేను మీకు నచ్చితే సబ్స్క్రైబ్ చేస్తాను. మీరు ఎప్పుడో నచ్చేసారు వాళ్ళకి. టాటా.